여기 이거 어떻게 버티는 거야? 여기다 카메라 들고 360도 돌리기 한번 할래. 응. 카메라 이거 떼서. 죄송합니다. 그거 뭐야? 쭈판. 여기 여기 떼어왔지? 응. 아니, 내가 떼어 다시 붙여놓으려고, 저기다가? 응. 이따 다시 붙이면 돼. 어디 있어? 됐다. 어디야? 수원아, 여기 흰선 보여? 여기 흰선? 응. 여기가 홈런이야. 여기가 홈런이고. 여기. 어. 이렇게? 어. 오케이. 아니, 저기는 벽에 맞으면. 저기는 벽에 맞으면 홈런. 이쪽은 흰선 홈런. 그러면 여기서부터 장애 홈런. 여기 파란색부터 장애 홈런. 장애. 나 카메라 360도 한번 돌렸어. 이번에는 카메라를 이렇게 돌려야겠어. 나도 카메라 계단. 카메라 돌려! 에부 노란색 뗀 곳이 어디야? 에부 저거 파란색 깜박깜박 하면은 녹화 켜져 있는 거지? 응, 맞아. 그냥 웃긴 거 했어, 웃긴 거. 웃긴 거 있어? 한 바퀴 돌리고 꺼러거러 이렇게 했어. 아, 꺼러거러 이렇게. 그랬구나. 한 바퀴 돌리고 꺼러거러 이렇게. 에부 그거 뭐야? 이거 홈런선만. 진짜 야구장 같잖아. 하나만 가져올게. This is my strong boy. 주현이도 가져가. strong boy. 에무나 힘세지? 아이고. 에부 얘 붙여서 나. 조금 숫자가 많진 않으니까. 아니 여기 더 있어. 완전 많아. 하나 둘 셋 3개 더 있는데. 여기 붙여놔. 알았어. 내가 붙인다. 응. 이렇게 붙여. 잠깐만 이거 못 놀래? 못 돌리네. 딱 붙이고 마지막으로 여기 이렇게 마지막으로 여기 이렇게 이거 대각선으로 대각선 그렇지. 이렇게 됐다. 이거 하려가 너는 간다.
그야! 그러면은, 주원아, 응? 여기 너무 멋지다. 그치? 이렇게 응. 할 수 있어서 너무 멋지다. 이것만 조금 고치면. 응. 응? 좋아. 됐습니다. 이제 해봅시다. 잠깐만, 그러면은, 이거부터 살짝 기울이자. 이거부터 살짝 기울여. 이렇게 하는 게, 이렇게 하는 게 딱 맞거든? 조금만 더 조정. 됐어. 응. 이제 해보자. 주원이 주원이 그만해. 타격 연습해봐. 너무 못해. 응. 너무? 힘차게, 응. 힘차게 휘두르는 거야, 힘차게. 응. 그렇지? 또 힘차게. 잘했어. 또 힘차게, 그냥, 또 힘차게. 오. 안타. M 맞아. 으이가, M 맞아. 안타. 자, 힘차게. 다시. 아니, 힘차게 휘둘러야지. 갖다 맞추려고 하면 아이. 힘차게. 오. 또. 힘차게 홈런 한번 치자, 홈런. 홈런 한번 치자. 오. 파울. 이거 마지막. 여기 있어. 마지막. 오. 아니, M 그거 왜 나와? 나 홈런이었다고. 이거 홈런 아니잖아. 땅볼이잖아. 한 번 더 쳐볼래? 아니, 나 이거 타였는데. 응. 다시. 오. 잘했어. 이제 게임 해보자. 예쁘. 어. 근데 저거를 일자로 하는 게 보기 좋은 것 같아. 일자로 해야 돼. 아니야. 이렇게 동그래야지 원래 야구장이잖아. 그럼 이것 좀 더 이렇게 해. 아니, 그럼 이유가 이게. 차라리 저걸 땡겨. 이걸 땡겨, 그냥. 이걸 땡기고 차라리. 예쁘다, 이거 조정 좀 하고. 이거 조정? 잠깐만, 이제야 좀 똑같아졌나? 공 하나 일로 갔지. 이제야 좀 보기 편해졌잖아. 보기 편해졌다. 예뻐, 공 주워주는 사람 해야지, 저기 가서. 이따가 다 한꺼번에 주시면 되잖아. 꺽! 예뻐, 관객석 거기 아닙니다. 관객? 자, 이제 시작. 주원이. 뭐 할 거야? 당연히 이거, 주원이. 홈 할 거야? 먼저 할 거야? 아빠 홈 할까? 그래도 여기, 레옹 구장 할 거야. 그래? 알았어. 레옹 구장. 알았어. 글러브 끼고. 글러브 끼고 여기 가운데서 하는 거야? 여기인가? 나는, 됐습니다. 강두구! 와, 강석구 맞습니다. 강하고! 오케이, 막았어! 아우! 아우. 저 벽이 좋네. 벽 좋네. 땅볼이면은 아웃 시킬 수 있고 좋네. 아니, F 하면 안 되겠어. F는 저걸 자꾸 3초 뒤에 던져야겠다. 3초 뒤에 던
F 히든 누를. 오! 어. 스트라이크! 아웃! 아, 투아웃. 우와. 원스트라이크. 원스트라이. 아, 투스트라이. 아웃! 아, 뭐야. 아, 이거 죠 세이. 꼭! 이거 완전 꼭이다, 꼭. 뭐가 꼭이야. 빠르게 수비를 했어야지. 공 주워올게. 어. 공주. 뭐? 예뻐! 아, 가고 여기가 있어. 완전 딱딱한 나무바닥 아니어서 알루미늄 배트로 해도 되겠어. 괜찮아. 에브 이것도 좋았어. 아, 이거 내려놓지만 않으면 돼. 막 이렇게 던지지만 않으면 돼. 응. 원스트라이. 볼. 뭐야, 저쪽으로 들어갔다. 와. 아웃. 투스트라이크야. 아, 투야. 까비. 아웃. 보여가는 볼. 보여주세요. 볼 해줄게. 공하는 게 던져. 공하는 게 던져. 뭐야, 잠깐만, 이거 공이 4개가 되는데? 공이 4. 아우! 2루 아웃! 아, 잘했어. 이거 아웃. 잘했어. 2루 아웃. 잘했어. 쓰리아웃. 2루 아웃. 방금 거의 신민대만큼 빨랐다. 응, 맞아. 신민대만큼. 시민들만큼 빨랐어. 이제 이번에 공격 잘해봐. 대부분 나무고 있으면 던져도 될 것 같은데? 나무 배트? 아니야, 나무 배트도 똑같아. 던지면 안 돼. 근데 아까 던지지 않았어? 더 안 던졌어. 살짝 내려놓으면서 1루로 뛰어가면 돼. 살짝 내려놓으면서. 한번 텄다 생각하고 살짝 내려놔봐. 맞아. 이거? 그 정도는 괜찮아. 아니, 내가 이런 식으로 했었어? 우리가 빠져는 할 수 없긴 하겠지만, 그래도 너무 좋다, 이거. 자! 간다. 원스트라이. 오! 세이! 세이. 네. 이모! 같이 하다가 도루하게. 이모 타자해. 이거 내가 나의 도루 실력을. 빰! 빰 빼려봐라, 빰! 빰 빼려봐라, 빰! What? What? 자. 원스트라이. 투스트라이. 아우. 아니, 내가, 이거 좀 재밌게 하려고 한 방에 하진 않았는데, 재밌으라고 한 방에 하진 않았는데, 한 번 안 하면 계속 못 하겠어. 한 번 안 하면 계속 못 해. 아이, 뭐, 일루가 있어! 아이, 뭐, 일루가 있어. F 왜? 조금 더 멀리 하려고. 그게 더 좋은 거 이거 같아. 이거 뜯어잖아. 괜찮아.
응. 자, 또 잘 쳐봐. 응. 아까 완따 쳤던 것처럼 잘 쳐봐. 오! 그냥. 이거, 세이브! 세이프, 세이프, 세이프. 세이프. 세이브. 잘했어, 잘했어. 나 이거 해볼까? 대구야, 이거 해볼까? 좋아. 이거 안 될 것 같긴 한데. 아, 안 돼, 안 돼, 먼저 안 돼. 휘둘러야지. 응? 더 빠르게 휘둘러야지. 볼. 오! 바꾸다, 그냥. 바꿔, 그냥. 고. 뭐야, 여기, 잠깐만, 여기 타석이 있네. 여기 응. X자. 타석. 오! 아. 안타. 어떻게 됐어? 응? 원아웃 제이. 말루야? 응? 원아웃 말루? 원아웃 말루. 말루. 그럼 아까 공 쳤었는데, 왜 휴일인데 종 안 꺼놔? 종을 안 꺼놔요, 휴일인데. 응. 아니, 그게 종이었구나. 응, 종소리지, 종 치는 거지. 자. 말루야. 좀 높았어, 볼. 아. 전화 발 옆으로 하지 말고, 거기서, 그냥 선 자리에서 힘차게 휘두르면은, 홈런 칠 수 있어. 한번 휘둘러봐. 맞아, 그렇게. 그게 더 폼이 엄청 이뻐. 응. 응, 오스틴 같아, 방금처럼. 그렇지. 발 움직이지 말고. 응. 아, 이거 잘했어. 잘 많이 먹었어. 들었어. 오, 방금 진짜 좋았어. 그렇게 치는 거야, 그렇게. 투 스트레이. 응. 원볼 그리고 볼! 볼. 투볼. 응. 아우. 투아웃, 말루. 응. 점수 못 냈습니다, 아직. 에이, 진짜 변화구를 왜 던져? 변하고 안 던졌어. 변화구 던졌잖아, 방금. 스트라이크. 저기? 이건 스트라이크야, 전화. 왜 이렇게 높냐고. 아빠가 낮게 던질게. 쓰리아웃. 아이고. 아니, 이거. 말루지만 점수를 못 냈습니다. 다음번에 잘해봐. 응. 아니, 난 말로인데 못 내는 거. 진짜 자존심상한데. 차라리 1루에서 못 내면 내가 인정하는데. 그래? 차라리 1루에서 끝나면 내가 이해하는데. 응. 차라리 1루에서 내가 이해하는데. 아직 많이 남았으니까 잘해봐. 뭐 아까 그거 종 치는 거 끝나는 시간이지. 아직도 끝나는 시간 아닌가? 6교시 끝난 점수였어. 아, 이제 또 5분 있다 또 칠 거야. 아까 몇 시에 쳤는데? 10분에 쳤지 않았어? 10분에 쳤어. 15분인데 왜 안 쳐? 쉬는 시간 5분이야? 쉬는 시간 10분인데? 5분 뒤. 아니, 10분 뒤라 그랬지. 엄마, 이제부터 5분 뒤에 또 칠 거야라고. 이제부터 10분부터가 아니라. 아니, 근데 왜 휴일인데 돈을 안 꺼놔? 오늘 원래는 빨간 날이 아니었다가 빨간 날로 바뀐 거잖아, 세운다. 그럼 내일은 꺼놓겠지. 내일은 토요일이어서 아예 그냥 세팅 안 돼. 아하. 근데 엄마도 토요일, 일요일에 나와본 적도 없어. 모르겠어. 휴일인데 굳이 돈을 칠 필요가 있나? 누가 치는 게 아니라 그냥 입력해놓은 거가 자동으로 나오는 거라서 상관없어. 그래, 점수판, 그래. 점수판. 응. 잠깐만. 점수판 여기 나봐. 내가 점수판 맞춰줄 테니까. 아니야. 점수판 다 맞춰줄 테니까. 점수판 아빠가 여기다 놓을게. 여기다 놓을게. 0대 0이야, 지금. 투수해, 주현이.
내가 이쪽이랑 먼저 되는 거였는데. F! 그러면 이쪽이 F고 이쪽이 나야. 응. 월. 근데 글러브가, 좀 작아졌나, 이게? 글러브 좀 작아졌는데? 글러브가 작아졌는데, 조금? 그래? 작아졌어. 글러브가. 이거 큰 거 좀 사줘, 큰 것도. 아니야, 안 작아졌어. 큰 것 좀. 주연아, 이거를, 주연이가 이게 너무 가까이 있으니까 던지는 게 좀 불편한 것 같더라. 여기다 놓고, 거기다 던져. 이거. 아니면 뒤에다 놓든지. 안 돼. 응. 안 돼. 자, 한 번 잘 던져봐. 그렇지. 잘 던졌어. 그렇게, 뭐야, 뒤로. 그렇게 잘 던졌어. 뒤로 가는데. 괜찮아. 근데 던지는 이거 건 쳐. 잘 던졌어. 안 쳐? 잠깐만. 안 되겠다. 그 사이에 카메라에서. 안 돼! 진짜 못 잡았어. 못 잡았어. 자, 됐어? 해. 응, 잠깐만. 와, 오, 홈런! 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 아빠 엄청 잘 쳤지, 방금. 아웃! 홈런. F6 아웃! 응? 아웃. 내 홈런을 왜? 주원아, 왼쪽 1점 올려줘. 싸늘하다. 이쪽으로 올리는 건데, 이거. 이거 왜 이쪽으로 올려야 돼? 이거! 근데 이거 왜 걸어서 붙지? 스포트. 너 완전 카메라 교육이 대장이야. 응. 1대0. 응. 이거 빨리 집에 가서 보자. 그리고 316도 돌리는 거 얼마나. 316도 돌리는 거 얼마나. 오늘 새로운 경기장 첫 경기 아빠가 이기는 거 아니야? 아니라고! 아빠 완전 컨디션 좋은 것 같아. 볼. 이거 원아웃 안 됐지, 아직. 원아웃인가? 안 된 것 같아. 아니, F가 홈런 튀고 나니까 내가 부담감이. 잘 던지면 돼. 잘 던졌어. 홈런 튀니까 내가 부담감이 쌓였잖아. 부담감이 쌓였어? 응. 그러니까 홈런 튀지 말라고. 꺼져! 어머, 진짜 꺼졌네. 진짜 꺼져. 와. 스트라이크. 뭐야, 묻혀가지고 여기 넣었어. 이것도 그거 폴즈가 잡는 볼이었어. 응. 아우! 아우. 본인한테 위드야. 아우. 원아웃. 저는 공 잡아. 이거도? 진정은 잡아야. 진정은 자, 잡아. 원아웃. 스트라이크. 와. 투 스트라이크.
볼. 고! 됐다. 오! 아우! 아우! 잘했어, 잘했어. 투아웃. 원 스트라이크. 응. 투 스트라이크. 완전 강속 뛰었어. 주환아, 방금처럼만 던지면 엄청 잘 던질 수 있겠다. 쓰리아웃. 마지막에 강속구로 끝내야지. 마지막은 강속구로 끝내야 버틴 거잖아. 잠깐만. 에모, 내 포도주스 안 만질게. 어딨어? 너나. 너. 아. 아니, 이게 자, 별. 이제 잘 해봐. 힘차게 휘두르고, 다리, 오른쪽 발 앞으로, 일루 쪽으로 안 나가고 힘차게 휘두르는 게 제일 중요해. 자, 힘차게. 아! 뭐하는 볼! 뭐하는 볼! 배드보. 방금 잘 휘둘렀어. 다시 또. 잘 휘둘렀어. 아웃. 원아웃, 1루. 왜 내 점수 칸에 맞춰. 볼. 굴. 오! 아, 진짜. 야, 이로까지 가버려. 응, 안 갔어. 응, 안 갔어. 1, 2루. 원아웃 주자 1, 2루? 맞아? 응. 저 이게 안 되는데. 아유. 투아웃. 볼. 너무 빠르게 하는 거 아니야? 아니야. 주원이는 예전에 더 빠른 공도 잘 쳤었어. 힘차게 많이. 아니, 속도가 빠른 게 아니라, 아, 던지고 다 던지는 시간이 너무 빠른 거 아니야? 너무 빨라. 아빠가 천천히 할게, 천천히. 응. 아, 그렇구나. 알았어. 자, 던진다. 응. 오! 파울. 아! 던진다. 응. 볼. 아이! 이게, 볼이야, 오케이. 볼. 오! 홈런! 홈런! 지금 3로 홈런이야? 응! 아, 잘했어. 잘했어. 3로 홈런. 증증. 3로 이거 홈런. 동물형들 파리쿠는 게임에서 던져줘. 돈 벌 때 나는 소리인데. 돈 벌 때 나는 짱짱 짱짱 짱짱. 자, 공 다 던져줘. 아, 오케이. 그래. 공굴러가요. 아까 F가 똑같아. 야, 그 F는 이겼잖아. 맞아. 공 아까 2개 더 던져줘. 응? 아니, 이거. 마지막은? 3대1 역전이네. 응. 또 해보자. 응. 투아웃이야. 뭐 추워야. 응. 아.
방금처럼 잘해봐, 또. 음, 또. 잠깐만. 또 스트라이. 아이, 아웃. 쓰리 아웃. 이제 아빠가 잘해볼게. 아이, 예쁜이야. 잘하면 안 되지. 내가 이겨야 되는데. 아빠도 아빠가 이기려고 하는 건데, 무슨 소리야. 예쁜이 잘하면 안 되잖아. 3대1이네. 여기 왼쪽 타서 여기 타석이 그려져 있어. 맞아. 여기 왼쪽 타석. 그래서 거기서 주원이가 그 타석을 벗어나지 않은 상태로 치면 잘 칠 수 있어. 여기 타석이 그려? 여기서 보면 14인데 F 전면 방향에서 보면 X자일 거야. 여기서 보면 14. 이야. 와, 잘 던졌어. 원 스트라이크, 원 볼. 오케이, 안 된다! 아웃! 세이브야. 아빠가 먼저 왔어. 아, 그러니까 F 앞으로 치고 3초 기다렸다가 했지요. 그런 게 어딨어. 아이고, 이러니까 내가 아무튼 하지마. 2루. 알았어. 더블 플레이. 아, 더블 플레이. 더블 플레이. 투아웃, 순식간에 투아웃이네. 응. 2루. 잘 뛰어갔어, 주원이. 잘했어. 저한테 주소를 내고 가겠다. 이건 야, 볼. 파울. 파울. 파울이야. 뭐 그러면은 여기 바깥으로 넘어가는 건데 파울이라고 하면 안 돼? 아니, 어? 그렇게 넘어가는 거는 2루타, 3루타 갈 수 있는 거지. 들어요. 원래 3루수 이쪽으로 빠르게 지나가는 공은 2루타, 3루타야. 진짜. 볼. 공 정확하게 던지려고 여기다가. 지금은 잘했어. 더 정확했으면 좋겠지만 잘했어. 오! 주원아, 응? 방금 건 진짜 좋았어. 오! 스트라이크네? 응, 아웃. 아웃. 잘했어. 아빠 이번에 점수 못 냈네. 이번 공격까지 끝내고 응. 잠깐 쉬자. 응. 예쁘다. 휴식 타임이다. 카메라 가지고 놀 거야. 응. 근데 이번 공격까지 지금이 3회 말 이제. 응. 맞지? 응. 4회 말 아니야? 3회 말. 3회 말? 응. 3회 말. 오해만 두고. 뭐야! 하나도 안 아프잖아. 왜? 내 공격 시작할 때 항상 대대머리 던지는 거야. 아빠가 컨트롤을 잘 못해서. 아이고. 주자 1루. 또 몸쪽으로 온다. 자, 또.
에이. 대도구를 또. 이거 스트레이야. 이거, 불이야. 스트레이야. 이거. 볼이야? 스트레이지? 아니, 어, 뭐야. 응. 아우. 보다웃. 원업. 응. 볼들이 좀 많아. 지금보다 더 힘차게 휘둘러야겠지? 그치? 방금 잘했어. 아, 모르겠다. 번탄말. 파울. 오, 잘했어. 홈런. 홈런, 들어 홈런. 아, 아, 힘들었어? 응. 아, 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 이거 진짜 뭐냐. 잘했어. 점수 옮겨. 여기 몇 점이야? 점수판도 있고 좋다. 1점이지? 2점 아니야? 응? 아까 몸에 맞는 볼로 주자가 나갔었잖아. 그래? 응. 2점. 뭐야, 3점. 응. 5대1. 5대1. 이제 주원아. 이제 알루미늄 배트로 바꿔봐. 아니, 이거. 가벼워졌나? 한번 휘둘러봐. 그렇지. 그렇게 휘두르는 거야. 오! 응? 왜 안 뛰어? 왜 안 뛰어? 왜 안 뛰어? 아빠 못 잡았어. 오, 잘 치네. 역시 알루미늄 배트 체질이네. 너무 그렇게. 잘 쳐서 돌아가지고. 그렇게 치는 거야. 에이, 뛸 수도 없는 만큼으로 잘 찾아. 맞아. 엄청 잘 쳤어, 지금. 잘 맞았어. 조금만 공이 높이 떴으면 홈런이었을 것 같아, 그치? 스트라이크. 볼. 이건 볼이야. 볼. 일본 높이 유도는 잘해봐! 알았어. 왜 이거 볼만 던지지 말고. 볼만 아웃인가? 스트라이크야! 투 스트라이크야? 볼넷이잖아! 볼넷이야? 응. 알았어. 좀 더 가까이 와야지. 저는. 빨간색 안에 들어가야지. 응. 빨간색 안에 들어가야지. 아니, 이렇게? 그렇게. 아니, 너 뒤잖아. 그래? 괜찮아. 응. 볼. 볼. 오, 잘 쳤어. 주원아. 이제 앞으로 주원아. 그 배트 계속 그걸로 하자. 주원이는 그게 더 잘 쳐지는 것 같아. 응. 이거는 볼이잖아. 자, 투 스트라이크. 안타. 이거 들고 뛰어도 되는데. 주자 1, 2루. 이거 들고 뛰어. 잘했어. 응. 오! 공중. 오! 이거 골프 한번 해볼까? 아니. 여기 한 번 같이 아빠한테 좀 주워줘야 돼. 이거 골프를 이렇게 하면 되는데. 이거 왜 떨었잖아. 빨리 하고 카메라 가지고 놀고 싶은데 카메라 배터리 몇 분 남았어? 카메라 배터리? 배터리. 모르겠어. 아니, 한 오늘- 90분 남았나? 오늘 아마 경기 끝나기 전에 배터리가 떨어질 것 같긴 하다. 아, 왜? 오래 걸려서. 응? 해보자, 그래도. 몇 대까지 할 건데? 글쎄.
자, 시작. 아빠가 조금 더 빠르게 던져볼게. 아니. 잘하네, 그래도. 딱 그만큼 빠르게 던질게, 계속. 조금 더 빠르게. 볼. 이거 핵 누구잖아. 나 안 돼요! 파울이야. 이거 파울이야. 병 맞았어, 병 맞았어. 에? 병 맞고 나왔잖아. 그래. 봤어? 봤지? 엄마, 안! 봤잖아. 응. 뭐야, 아니. 아니. 다시. 아니, 그거 안 하는데 맞아. 스트라이크! 아웃. 끝. 5대1 이제 좀 쉬어. 물 좀 마시고. 아유, 카메라 가져가자. 응? 카메라 가져가. 여기 정답이다. 이모, 내가 카메라 갖고 가고 있어. 나 카메라 갖고 왔어. 이 카메라. 예쁘지? 예쁘지? 나 예쁘지 입고 있어. 예쁘지 입고 있어. 저녁 뭐 먹을까? 그래. 예쁘지? 콩만 왕크게 나오겠네. 고만? 눈이 얼마나 큰데 뭐야, 이거. 자, 물 마셔. 이거 분지물. 그러냐? 더워. 이게 정식으로 예약할 수만 있으면 너무 좋겠네. 왜? 아이폰 시스템이 그냥 행정적으로만 만들어 놓고 아무도 몰라 아무도. 내가 저기 여쭤봤는데 체육부장님한테 뭐 토요일 오전에 그 체육 활동 말고는 주말이가 없대. 근데 토요일 오전에는 매주 뭐가 있나 봐. 그 오전에는 뭐가 있기는 하다는 거잖아. 그러니까 뭐 스포츠 동동동이라고 해서 마을 공동 단위로 하는 스포츠가 있거든. 그거를 이제 여기를 빌려서 하는 거야. 와. 개인적으로 빌리는 거 아니고 공식적으로 하는 거였는데. 그렇게 들어오는 방법이 있겠지. 그리고 보통 다른 학교는 강사가 잠거나 우리 학교는 안 잠거나 그런 다른 학교는 잠거나. 우리가 그냥 이렇게 뭐 와서 한다 치지만 뭐 누구라도 혹시나 채우라 같이 한다 치면 조금 그렇잖아. 폴랑이야 폴랑. 아니거든. 다음에는 채우라도 한번 불러서 같이 올까? 이태호? 그때 이태호만 찍어야 되겠다. 야구 할 줄 안 하잖아. 내가 이태호 팀 할 거야. 내가 이태호 야구 참교육해야겠어. 이태호 참교육 할 거야, 야구로. 참교육. 장교육은 네가 당해야지. 아니, 왜? 소리질 두고 네? 얼마나 작은 거를 아니, 장교육 받아야지. 아니, 뭐, 짜증이 없어, 내가. 맨날 짜증내잖아. 아니거든. 아니거든. M 얼굴 듣기. 졸려.
응. 카메라 들고 여기 한 바퀴 돌고 와볼까? 응. 잘했어. 전화 물 마셨어? 이제 마지막 게 하고 응. 게임을 끝내자. 저기 전화. 아빠 공격이잖아. 응. 아빠가 공격에 지금 4점을 못 내면 끝나네. 응. 응. 이번 마지막에. 그냥. 나 4점을 한번 내보도록 이렇게. 4점 뭔데, 4점 뭔데. 4점을 절대 못 내. 이거 카메라를 이렇게 들어야지, 나처럼. 그렇게 들이지 말고. 그래? 응. 괜찮아. 해보자. 예, 해보자. 카메라. 이렇게 뒤로 이거 한 바퀴 도는 구간이 그 편집하면 안 돼. 편집해서 지우면 안 돼. 응. 편집해서 지우면. 처음에 그 끼리끼리 이거 하는 거 같지. 지우면 안 된다. 응. 잠깐만. 뭘. 불기였고. 아우. 아웃 세이브인 것 같은데? 응? 세이브인 것 같은데? 아우, 내줘. 알았어, 아웃. 아우. 원 스트라이크. 이거는. 두 스타일. 뭐, 파울이지? 파울이야. 파울! 네. 잠깐만, 잘못 끊었다. 네, 저 위에 뒤에서 던져야지. 그렇지. 뒤에? 거기. 아우, 또. 원스트라이크. 원볼. 아니, F 손으로 잡았잖아. 볼이잖아. 아빠가 휘둘러서 배트에 맞은 거 아니잖아. 이건 손은 당연히 아웃이잖아. 아니야. 안타. 아니, 저걸 왜 넘어가냐고. 아우! 안타. 아니, 저걸 왜 넘어가냐고. 공이 세게 잘 맞았으니까 넘어가는 거야. 저거 2층으로 올려야 되냐고. 아이! 또 여기 안 넘어가다. 됐다! 아우! 됐다. 어때? 자, 투아웃. 1, 2루. 벌써 1, 2로? 응. 벌써 1, 2로? 아우. 이거 2개 공으로 끝낸다. 볼이지? 응, 볼이야. 비둘렀다. 투 스트라이. 이 마지막 한 개 끝내는 거 이거 필요 없어, 이거. 게임 끝. 마지막 투구는 진짜 멋있었어. 잘했어.
리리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 리
세레모니. 한번 말하라. 첫 번째. 기둥 가서 완전 잠깐만 이거 같을 때 치는데 이거면 마지막 어떻게 나오는 건데 이거 몰라. 이거 붙여봐 이거 붙이면 이상하게 나오겠지. 이거 재미가 나는 거야 됐다 됐다, 끝. 이거 더 누르면 돼?